హరే కృష్ణ. హరే కృష్ణ అండి అందరికీ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరఫున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. సో గత కొన్ని రోజులుగా రోజుకొక అధ్యాయం చొప్పున ఇప్పటి వరకు 8 అధ్యాయాలని కంప్లీట్ చేసుకోవడం జరిగింది. ఈరోజు భగవద్గీత యథాతథంలోని 9వ అధ్యాయాన్ని చూడబోతూ ఉన్నాము. సో ఈ 9వ అధ్యాయము రాజవిద్య రాజగుహ్య యోగము, దీనినే పరమగుహ్య జ్ఞానము అని అంటారు. సో ఈ అధ్యాయాన్ని చూసే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో మనము ఈరోజు భగవద్గీత యథాతథములోని 9వ అధ్యాయమైనటువంటి పరమగుహ్య జ్ఞానము అనేటువంటి అధ్యాయంను చూడబోతూ ఉన్నాము. సో ఇప్పటి వరకు 8 అధ్యాయాలు కంప్లీట్ చేసాము. వీటిలో భగవద్గీత ఆరంభము అంటే మొదటి అధ్యాయము మిగిలిన మొత్తము భగవద్గీతకు ఆ గ్రంథాన్ని మొత్తానికి కూడా దాదాపు ఉపోద్ఘాతము లాంటిది. ఇక 2వ 3వ అధ్యాయాలలో వివరించబడినటువంటి ఆధ్యాత్మిక జ్ఞానం ఏదైతే ఉందో రహస్యమైనటువంటిదిగా చెప్పబడుతుంది. ఇక 7, 8 మొన్న నిన్న చూసినటువంటి ఆ 7, 8 అధ్యాయాలలో చర్చించబడినటువంటి విషయాలు ప్రత్యేకంగా అవి భక్తి షట్కాలలో ఉండేటువంటి మొదటి 2 అధ్యాయాలు. సో కాబట్టి అవి ఆ చర్చించబడినటువంటి అంశాలు ఏదైతే ఉన్నాయో అవి ప్రత్యేకంగా భక్తికి సంబంధించినటువంటివి. అవి కృష్ణ భక్తి భావనలో ఈ జ్ఞాన వికాసాన్ని కలిగించేటువంటి కాబట్టి ఆ 2 అధ్యాయాలు కూడా అంటే మనము ఏవైతే 2, 3 అధ్యాయాలను రహస్యమైనటువంటి జ్ఞానంగా తెలియచేసుకున్నాము. ఇక 7, 8 అధ్యాయాలలో ఆ భగవంతుడు ఆ కృష్ణ భక్తి భావనలో జ్ఞాన వికాసాన్ని కలుగజేసేటువంటి అధ్యాయాలుగా ఉండేటువంటివి కనుక అవి
మరింత రహస్యమైనటువంటివిగా చెప్పబడేటువంటి జ్ఞానాలు, అధ్యాయాలు. సో మరి ఈరోజు చూసేటువంటి ఈ జ్ఞానం ఏదైతే ఉందో, అంటే ఈ అధ్యాయం ఏదైతే ఉందో, ఇది పరమగుహ్య జ్ఞానము. అంటే ఈ 9వ అధ్యాయంలో వర్ణించబడేటువంటి విషయాలు అనన్యమైనటువంటి విశుద్ధ భక్తికి సంబంధించినవిగా ఉంటాయి. అందుకే ఇది, ఈ అధ్యాయం ఏదైతే ఉందో దీనిని పరమ రహస్యమైనటువంటిదిగా చెప్పబడుతుంది. అంటే శ్రీకృష్ణుని ఆ పరమ రహస్య జ్ఞానంలో నెలకొన్నవాడు సహజంగానే దివ్యుడవుతాడు. సో కాబట్టి మనము ఈరోజు ఆ భగవంతుని యొక్క పరమ రహస్య జ్ఞానాన్ని, పరమ గుహ్య జ్ఞానము, దీనినే రాజవిద్య, రాజగుహ్య యోగము అని కూడా పిలిచేటువంటి అటువంటి ఈ జ్ఞానాన్ని ఈరోజు మనమందరం కూడా చూడబోతూ ఉన్నాము. మహోన్నతమైనటువంటి జ్ఞానము ఈరోజు చూసేటువంటి ఈ భగవద్గీతలోని 9వ అధ్యాయము. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము ఆ భగవంతుడు శ్రీకృష్ణ భగవానుల ద్వారా శ్రీ భగవానువాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యద్ జ్ఞాత్వా మోక్ష్యసే శుభాత్. సో ఆ శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా పలుకుతూ ఉన్నారు, ఈ విధంగా అంటూ ఉన్నారు. ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయపరుడవు కానందునా, ప్రవక్ష్యామ్య అనసూయవే అంటున్నారు. అసూయ లేనటువంటి వాడు. సో ఆ అసూయ లేనటువంటి వాడు కావడం వలన ఈ అత్యంత రహస్యమైనటువంటి జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని తెలుసుకునేటువంటిది జ్ఞానము, అనుభవం ద్వారా పొందేటువంటిది విజ్ఞానం. సో కాబట్టి ఆయన అదే అంటున్నారు, ఆ జ్ఞాన విజ్ఞానాలను, అంటే అత్యంత రహస్యమైనటువంటి జ్ఞానము మరియు అనుభవపూర్వకంగా అనుభూతిని తెలియచేసేటువంటి ఆ విజ్ఞానం ఏదైతే ఉందో దానిని నీకు నేను తెలియచేస్తాను, అలాగే తెలియచేస్తాను అని చెప్తూ ఏమంటున్నారు, దీనిని తెలుసుకున్న తర్వాత, అంటే ఇది తెలుసుకున్న నీవు భౌతిక కష్టాల నుండి ముక్తి పొందుతావు అర్జున, ముక్తుడవుతావు అర్జున. అంటే ఆ భగవంతుని గురించి మనము ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా వివేకవంతులం అవుతాము అని చెప్తూ ఉంటారు. మరి అటువంటి ఇక్కడ ఆ చెప్తున్నటువంటిది ఎవరు? సాక్షాత్తు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారే చెప్తూ ఉన్నారు. మరి ఆయనే చెప్తూ ఉన్నప్పుడు వింటూ ఉన్నటువంటి ఆ అర్జునుడు ఎంత అనుభూతిని చెందాలి, ఇక్కడ ఎంత వివేకవంతుడవ్వాలి, అదే జరుగుతూ ఉన్నటువంటిది. సో అంతకుముందు మనం చూస్తూ ఉన్నటువంటి, అలాగే మరొకసారి గుర్తు చేసుకుందాము, ఆ భక్తియుత సేవల్లో సూచించేటువంటి వాటిలో శ్రవణము, కీర్తనము, స్మరణము, సేవించడము, అర్చించడము, వందనము, విధేయతను కలిగి ఉండడము, స్నేహం కలిగి ఉండడము, సమస్తాన్ని సమర్పించడము అనేటువంటి 9 రకాలైనటువంటి వాటిలో ఈ అర్జునుడికి ఎక్కువగా వినేటువంటి అవకాశం, శ్రవణము జరుగుతూ ఉంటుంది ఇక్కడ. సో కాబట్టి ఆ శ్రవణం ద్వారా దేవదేవునికి సంబంధించినటువంటి ఆ అంశాలన్నింటినీ కూడా వింటూ మరింత విజ్ఞానాన్ని పొందడం జరుగుతూ ఉంటుంది. ఇంకా ఇక్కడ ఆ గుప్త జ్ఞానము సంబంధించినటువంటి ఏమిటి అంటే దశలు ఇక్కడ మనము అంతకుముందు చూసినటువంటి 2-3 అధ్యాయాల్లో రహస్యమైనదిగా చెప్తుంది. దానిలో ఏం చదివాము? దేహానికి ఆత్మలకు మధ్య ఉండేటువంటి వ్యత్యాసాన్ని తెలుసుకున్నాం. అలాగే ఇక అతి రహస్యంగా చెప్పబడేటువంటి 7-8 అధ్యాయాలలో ఉన్నటువంటి ఆ విషయాలు ఏంటి, మనం చర్చించుకున్నటువంటి, మనం అవగాహన చేసుకోవడానికి ప్రయత్నించినటువంటి అంశాలు ఏంటంటే భక్తియుత సేవ యొక్క జ్ఞానము, అలాగే కృష్ణ సంబంధం, ఆ భగవంతునితో మనం కలిగి ఉండేటువంటి సంబంధం, అది అతి రహస్యమైనటువంటిది. ఇంకా పరమరహస్యం, అత్యంత రహస్యమైనటువంటి జ్ఞానం ఏంటంటే శుద్ధ భక్తియుతమైనటువంటి సేవ, ఆ సేవలకు ఆ భగవంతుని యొక్క
ప్రతిస్పందన ఏ విధంగా ఉంటుంది అనేటువంటిది ఈ అధ్యాయంలో మనం తెలుసుకోబోతున్నాము. అదే అత్యంత రహస్యమైనటువంటి జ్ఞానము ఈరోజు మనము చూసేటువంటిది. హరే కృష్ణ. రాజవిద్యా రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. సో ఇక్కడ ఆయన చెప్తూ ఉన్నారు, ఈ జ్ఞానము విద్యలలో రాజు, కింగ్ ఆఫ్ ఆల్ ఎడ్యుకేషన్స్ అని చెప్తున్నారు. ఈ జ్ఞానము, ఈ భగవద్గీత జ్ఞానము రహస్యాల అన్నింటిలో అత్యంత రహస్యమైనది. ఇది పరమ పవిత్రమైన జ్ఞానము. ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత, ఇది నిత్యమైనది మరియు సంతోషంగా నిర్వహింపదగినది అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే పూర్వము వివరించబడినటువంటి అన్ని సిద్ధాంతాలు, తత్వాల యొక్క సారమైనటువంటి కారణంగా ఈ 9వ అధ్యాయం, ఈ అధ్యాయము రాజ్య విద్య అని అనబడుతూ ఉంటుంది. సో మనకు తెలిసినటువంటి వీటిలో అనేక రకాలైనటువంటి విద్యలు, వివిధ రకాలైనటువంటి విద్యలు ఉన్నాయి. సాధారణ విద్యలు మనకు తెలిసినటువంటివి సామాజిక శాస్త్రం, రాజనీతి శాస్త్రం అని, సామాజిక శాస్త్రం అని, భౌతిక శాస్త్రము, రసాయనిక శాస్త్రము, గణిత శాస్త్రము, ఖగోళ శాస్త్రము, యంత్ర శాస్త్రము వంటి నానా రకాలైనటువంటి శాఖలు ఉన్నాయి. సో వాటిని ఒక పిరమిడ్గా ఏర్పరచుకున్నట్లయితే సోషల్ నాలెడ్జ్ బేసిక్ లో ఉంటుంది అని చెప్తారు. దానికి ఉన్నతమైనటువంటిది ఆయుర్వేదిక్ నాలెడ్జ్, దానికంటే ఉన్నతమైనటువంటిది ఆస్ట్రాలజికల్ నాలెడ్జ్, ఇంకా ఉన్నతమైనటువంటిది సైన్స్ అని చెప్తాం, సైన్స్ నాలెడ్జ్. బట్ వీటన్నిటికంటే కూడా ఉత్తమమైనటువంటిది రాజులలో, అంటే రాజ విద్యగా చెప్పబడేటువంటిది గీతా జ్ఞానము. గీతా నాలెడ్జ్ ఏదైతే ఉందో, ఈ భగవద్గీత జ్ఞానము అత్యంత రహస్యమైనటువంటిది, కింగ్ ఆఫ్ ఆల్ ఎడ్యుకేషన్స్ అని చెప్తూ ఉంటుంటారు. సో అది ఈ 9వ అధ్యాయంలో మనకి ఆ కృష్ణ భగవానుల ద్వారా చెప్పబడినటువంటి, బోధించబడినటువంటి బోధనలు ఇవి. సో సాధారణంగా ఈ గుప్త జ్ఞానం యొక్క లక్షణాలను చూసినట్లయితే అది రాజ విద్య అన్నారు. అంటే రాజు వంటి జ్ఞానం. జ్ఞానాలలో, మానవులలో రాజు ఎలాగైతే సర్వోన్నతుడిగా చెప్పబడుతూ ఉంటాడో, ఆ జ్ఞానములన్నింటిలోకెల్లా కూడా ఇది మహోన్నతమైనటువంటి జ్ఞానము అని చెప్తూ ఉన్నారు. అలాగే రాజగుహ్యం, అత్యంత గుహ్యమైనటువంటి రహస్యాలన్నింటిలో కల్లా రహస్యమైనది. రహస్యం అంటేనే మనం అది, మళ్ళీ ఆ రహస్యాలలో కల్లా కూడా అత్యంత రహస్యమైనదిగా చెప్పబడుతుంది. పవిత్రం, ఇది చాలా శుద్ధమైనది, శ్రేష్టమైనటువంటి జ్ఞానము అని చెప్తున్నారు. ఇది దివ్యమైనటువంటిది, ఇది ధర్మం యొక్క పరిపూర్ణత. అలాగే ఇది చాలా ఉల్లాసంగా నిర్వహింపదగేటువంటిది, చాలా ఉల్లాసంగా ఉంచేది జీవుడిని అని చెప్తున్నారు. ఇది నశింపు లేనటువంటిది, ఎల్లప్పుడూ కూడా ఉండేటువంటిది, సనాతనమైనటువంటిది అని తెలియచేస్తూ ఉన్నారు ఈ జ్ఞానం. సో అది భగవద్గీత జ్ఞానము, ఆ లక్షణాలు మనం ఇవి. సో కాబట్టే భగవద్గీత మనకి ప్రామాణికమైనటువంటి గ్రంథం. అన్ని మనం ఏ విధంగా ఆధ్యాత్మికంగా మనసును ఆధీనంలో ఉంచుకోవడానికి భక్తియుత సేవలో, ఎందుకంటే ఇంతకుముందు చెప్పినటువంటి అన్ని వాటి అంటే కూడా ఇది చాలా సరళమైనటువంటిది, ఆచరించడానికి అనువైనటువంటిది, ప్రతి ఒక్కరూ కూడా ఆచరింపగలిగేటువంటిది. ఈ భగవద్గీత జ్ఞానము అందరూ తెలుసుకోవాల్సినటువంటిది. పిల్లల దగ్గర నుండి పెద్దల వరకు, అన్ని వయసుల వారు, అన్ని కులాల, మతాలకు, వర్గాలకు, ప్రాంతాలకు భేదం లేకుండా అందరికీ మన జీవన విధానం ఇది ఈ భగవద్గీత. సో కాబట్టి ఆ జీవన విధానం ఏ విధంగా ఉండాలి, మనం ఏ విధంగా ఉండాలి అనేటువంటిది తెలుసుకోవలసినటువంటిది. కాబట్టి దయచేసి అందరూ కూడా ఈ విషయాన్ని నలుగురికి ప్రచారం చేయడానికి ప్రయత్నం చేయండి. నెక్స్ట్ మనము సిల్వర్ జూబ్లీ బ్యాచ్ లో పోబోతూ ఉన్నాం. సో కాబట్టి భగవద్గీత గురించి అందరూ కూడా నలుగురికి పరిచయం చేయండి ఈ కార్యక్రమాల గురించి. సో అటువంటి ఈ దివ్యమైనటువంటి జ్ఞానము చూస్తూ ఉన్నటువంటిది. మరి ఈ జ్ఞానాన్ని అర్థం చేసుకోవడానికి కొన్ని అర్హతలు ఉంటాయని చెప్తారు. అవే ముఖ్యమైన 2 అర్హతలు. ఒకటి
ఆ భగవంతుని పైన అసూయ లేకుండా ఉండడము, మరొకటి ఆ భగవంతుని పైన విశ్వాసము ఉండడము. ఆ విశ్వాసము లేకుండా ఏది కూడా జరగదు. ఎప్పుడైనా మనము ఎవరిదన్నా చెప్తూ ఉంటే అది వారిపైన విశ్వాసం లేకపోతే ఆ చెప్పేటువంటి విషయం మనకెక్కదు. అలాగే ఇక్కడ ముందుగా ఆ భగవద్గీత అర్థం కావాలి మనకంటే, ఆ భగవద్గీతమైన మనకు విశ్వాసము ఆ భగవంతుడి పైన, ముఖ్యంగా ఆ భగవంతుడి పైన చెప్తున్నటువంటిది సాక్షాత్తు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారే చెప్తూ ఉన్నారు. మరి అటువంటి దానిని అవగాహన చేసుకోవడానికి మనలో అసూయ లేకుండా ఉండాలి. ఆ భగవంతుడి పైన విశ్వాసము ఉన్నప్పుడు మాత్రమే అది అవగాహనమవుతుంది. అశ్రద్ధ దానా పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసార వర్త్మని. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ శత్రువులను జయించేవాడా, ఓ పరంతప. ఎందుకంటే అర్జునుడు సాధారణమైనటువంటి వాడేమి కాదు, ఆ నరులలో ఉత్తముడు, ఆయన నరోత్తముడు అని ఎక్కడని చెప్తారు. మరి అటువంటి ఆ నరుడు నారాయణ అర్జునుడు చాలా ఉన్నతమైనటువంటి వాడే. ఈ ధర్మము అంటే ఈ భక్తియుత సేవ యందు విశ్వాసము లేని జనులు నన్ను పొందలేరు అని ఆ భగవంతుడు చెప్తూ ఉన్నారు. అంటే ఆ దేవాది దేవుడైనటువంటి ఆ కృష్ణ భగవానులని పొందాలంటే ముందు ఆ భక్తియుత సేవ యందు విశ్వాసం ఉండాలి అని చెప్తున్నారు. అలా లేనటువంటి వారు, అంటే ఆ భగవంతుణ్ణి పొందలేనటువంటి వారు ఈ భౌతిక ప్రపంచంలో పదే పదే జనన మరణ చక్రాలలో ఈ లోకానికి తిరిగి వస్తూ ఉంటుంటారు. ఈ అశాశ్వతమైనటువంటి దుఃఖాలమైనటువంటి ఈ లోకానికి వారు పదే పదే వస్తూ ఉంటారు. సో ఇంతకుముందు చెప్పుకున్నట్లుగా ఈ 84 లక్షల జీవజాతులలో ఏదో ఒక రకమైనటువంటి దేహాన్ని పొందుతూ మరలా మరలా ఈ భౌతిక ప్రపంచంలో అశాశ్వతమైనటువంటి ఈ లోకానికి, అంటే జనన మరణాలు ఉండేటువంటి ఈ లోకంలోకి వస్తూ ఉంటుంటారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, మయా తదమిదం తతమిదం సర్వం జగదవ్యక్తమూర్తినా మత్సాని సర్వభూతాని నచాహం తేష్వస్థితః. సో ఇంకా ఆయన చెప్తున్నారు, ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపం చే వ్యాపించబడి ఉన్నది. సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి, కానీ నేను వాటి యందు స్థితుడను కాను అర్జున అంటూ ఆ భగవంతుడు గురించి, ఆ భగవంతుడి యొక్క దివ్యత్వాన్ని గురించి ఇక్కడ తెలియచేస్తూ ఉన్నారు. ఎందుకంటే ఆ భగవంతుని యొక్క నామము, యశస్సు, లీలలు అవన్నీ కూడా భౌతిక ఇంద్రియాల ద్వారా అర్థం కావు. అందుకే ఆయన అంటున్నారు, ఈ సమస్త విశ్వము మయా తదమిదం సర్వం జగదవ్యక్తమూర్తినా చెప్తున్నారు. ఈ సమస్త విశ్వము ఆ భగవంతుని యొక్క అవ్యక్త స్వరూపం చేతనే వ్యాపించబడి ఉన్నది అని చెప్తున్నారు. సో కాబట్టి ఈ భౌతిక ఇంద్రియాల ద్వారా అవి మనము అర్థం చేసుకోలేము, కానీ సరైనటువంటి నిర్దేశంలో విశుద్ధ భక్తిలో నెలకొన్నప్పుడు అది మనకి ఆ భగవంతుడు అర్థమవుతూ ఉంటాడు. సో కాబట్టి సమస్త ప్రాణులు ఆయన యందే స్థితమై ఉన్నాయి అని, కానీ వాటి యందు ఆయన స్థితుడు కాడు అనేటువంటి విషయాన్ని మనము తెలుసుకోవాల్సింది. సో ఇంత ముందుగానే చెప్పుకున్నాము, ఈ లోకాలు మనకు ఉండేటువంటి ఈ లోకాలలో మనము ఈ భూర్లోకం, ఎర్త్ ప్లానెట్ అంటాం, ఇక్కడ మధ్యలో ఉంటుంటాం. మనకి పైన ఉండేటువంటి లోకాలలో భువర్లోకము, రాక్షసులు, గోష్ఠులు ఉండేటువంటి లోకంగా చెప్పబడేటువంటిది దీనికి పైన ఉండేటువంటి లోకం అని చెప్తారు. దానికంటే పైన ఉండేటువంటి మరొక లోకము స్వర్గలోకము అని చెప్తాం, అదే ఇంద్రలోకం. సో ఆ స్వర్గ లోకంలో దాదాపుగా 33 కోట్ల మిలియన్ల దేవతలు, అలాగే డెమన్స్, వీళ్ళంతా కూడా అక్కడ ఉంటారని చెప్తారు. దానికంటే ఉన్నతమైనటువంటిది మహర్లోకము, దానికంటే ఉన్నతమైనటువంటిది జనలోకము, ఇక్కడ సప్త మహర్షులు ఉండేటువంటి లోకము అని చెప్తారు. దానికంటే ఉన్నతమైనటువంటిది ఆ తపోలోకము. సో ఇక ఈ భౌతిక, ఇవన్నీ కూడా భౌతిక లోకాలే ఉండేటువంటి.
సో ఇక భౌతికంలో అత్యున్నతంగా ఉండేటువంటి ఆ భగవంతుడి ద్వారా ఉద్భవించినటువంటి బ్రహ్మ ఉండేటువంటి ఆ లోకము సత్యలోకం. ఇది ఇక్కడ ఉండేటువంటి లోకాలు. సో ఇక్కడ ఇవి. ఆ తర్వాత ఈ ఉన్నతమైన లోకాలుగా చెప్పబడేవి. ఇక దానికి కిందిక ఉండేటువంటి 7 లోకాలు, ఇక్కడ నుంచి కలిపి 7 లోకాలు, భూమితో భూలోకంతో కలిపి 7 లోకాలు. కింద ఉండేటువంటి 7 లోకాలు ఏంటంటే, అంటే అతమ లోకాలుగా చెప్పబడేటువంటివి. అంటే వీటికంటే నిమ్న స్థాయిలో ఉండేటువంటి లోకాలు వరుసగా చూసుకున్నట్లయితే అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ లోకము అని పిలువబడేటువంటి ఈ లోకాలు ఉన్నాయి అని చెప్తుంటుంటారు. సో ఇవి లోకాలు కూడా. నచ మత్స్థాని భూతాని పశ్యమే యోగమైశ్వరం భూత బృన్న చ భూతస్థో మమాత్మా భూత భావన. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, అయినా కానీ సృష్టించబడిన సర్వ ప్రాణులు నాలో స్థిరంగా ఉండవు, నా దివ్య శక్తి యొక్క అద్భుతమును తిలకించు అర్జున అంటూ చెప్తున్నారు. నేను సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడను, అయినా నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతిచే కానీ ప్రభావితుడను కాను. సో ఆ దేవాది దేవుడి యొక్క దివ్యమైనటువంటి స్వభావాన్ని ఇక్కడ, అంటే సమస్తము ఆ భగవంతుడి పైన స్థితి కలిగి ఉన్నదని భగవంతుడే చెప్తున్నాడు. మత్సాని సర్వభూతాని అంటూ చెప్తూ ఉన్నారు. సో కాబట్టి ఇక్కడ మనము అన్ని కూడా ఈ సమస్తము సృష్టించబడినటువంటి సమస్తము కూడా ఆ భగవంతుడి యందే స్థితిని కలిగి ఉన్నది అని చెప్తున్నారు. ఆయనే వీటన్నిటికీ కూడా సృష్టికర్త, నిర్వాహకుడు. అంటే సృష్టించేటువంటి ప్రతిదాన్ని కూడా పోషించేటువంటి వాడు. బ్రహ్మ రూపంలో సృష్టిస్తూ ఉంటే మిగిలిన ఆయన విష్ణు రూపంలో వీటన్నిటినీ కూడా నిర్వహిస్తూ ఉండేటువంటి వాడు అని చెప్తారు. ఆ తర్వాత శివుడు వీటన్నిటిని కూడా లయం చెందించేటువంటి, ఆ 3 కూడా ఆయన యొక్క రూపాలుగానే చెప్పబడుతూ ఉంటుంటాయి. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్లు, అదేవిధంగా సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉంటాయి అని చెప్తాడు. అంటే ఈ బ్రహ్మాండమైనటువంటి భౌతిక సృష్టి ఆ భగవంతుడి పైన ఎందు ఏ విధంగా స్థితిని కలిగి ఉన్నది అనేటువంటి విషయము, ఆ విషయం ఏదైతే మనము సాధారణంగా ఈ సామాన్య జన సమూహం ఏదైతే ఉందో మనము ఊహించడానికి కూడా వీలు కానటువంటిది ఉంటుంది. అందుకే ఆయన ఇక్కడ ఈ ఉపమానాన్ని ఇస్తున్నారు. ఎందుకంటే గాలి ఎటెటో వీస్తూ ఉంటుంది అని అనుకుంటుంటాం. ఎంత వీచినా అదంతా కూడా ఆకాశం కిందనే ఉంటుంది. సో ఇక్కడ ఉండేటువంటి సృష్టిలన్నీ ఎన్నెన్నో ఉంటాయి, ఏదో జరుగుతూ ఉంది అని అనుకుంటాము. కానీ అవన్నీ కూడా ఆ భగవంతుడి యందే స్థితమై ఉన్నాయి, ఆ భగవంతుడిలోనే ఉన్నాయి ఇవి అన్నీ అని ఇక్కడ మనకి ఉపమానం ఇవ్వడం జరుగుతూ ఉంటుంది. సో ఏ విధంగానైతే సర్వత్రా వీచేటువంటి ఆ ప్రబలమైనటువంటి గాలి ఆకాశంలోనే స్థితమై ఉన్నట్లుగా ఈ సర్వ ప్రాణులన్నీ కూడా, ఈ సృష్టించబడినటువంటి జీవులన్నీ కూడా ఆ భగవంతుని యందే స్థితమై ఉన్నాయి అని చెప్తూ ఉన్నారు. సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామికాం కల్పక్షయే పునస్తాని కల్పాదౌ విసృజామ్యహం. సో ఆయన ఇంకా చెప్తూ ఉన్నారు, ఓ కుంతి కుమారుడా, కల్పాంతమున అన్ని జీవులు నా ప్రకృతిలోనికి ప్రవేశిస్తాయి, మరొక కల్పము ప్రారంభంలో నా శక్తి ద్వారా నేను వాటిని మళ్ళీ సృష్టిస్తాను అని చెప్తున్నారు. అంటే ఈ భౌతిక జగత్తు యొక్క సృష్టి, పోషణ, లయము పూర్తిగా ఆ భగవంతుడి యొక్క పరమ సంకల్పం పైనే ఆధారపడి ఉన్నది అని చెప్తున్నారు. కల్పాంతము అంటే ఇక్కడ కల్పాంతంలో అని చెప్తున్నారు. కల్పాంతమున అన్ని జీవులు నాలోనే, నా ప్రకృతిలోనే ప్రవేశిస్తాయి అని చెప్తున్నారు. అంటే కల్పాంతము అంటే ఆ బ్రహ్మదేవుడు దేహం సాలించిన అప్పుడు అని అర్థం. అంటే అంతకుముందే మనం చెప్పుకున్నాము. సో ఆ దేవుడి యొక్క ఒక సంవత్సర కాలం తీసుకున్నట్లయితే 430 కోట్ల భూలోక సంవత్సరాలుగా ఉంటూ ఉంటుంది అతనికి ఒక రోజు ఏదైతే ఉందో. మరి అటువంటిది ఇక్కడ 365 రోజులు ఉంటాయి.
ఒక సంవత్సరంలో. మరి 365 ఇంటూ 100 సంవత్సరాలు అనుకుంటే అంత ఉంటుంది. నిన్ననే మనం చూసాము. సో, కొంత విషయాన్ని. కాలం ఎంత అనేటువంటిది. అలాగే ఇంకా ఆయన చెప్తూ ఉన్నారు. ప్రకృతిం స్వామ వష్టభ్య విసృజామి పునః పునః భూతగ్రామమిమం కృత్స్ననం అవశం ప్రకృతేర్వశాత్. మొత్తం విశ్వము నా అధీనంలోనే ఉన్నది. నా సంకల్పంతోనే అది అప్రయత్నంగా మళ్ళీ మళ్ళీ వ్యక్తమవుతూ ఉంది. విసృజామి పునః అంటున్నారు. సో మళ్ళీ మళ్ళీ వ్యక్తమవుతూ ఉన్నది అని, మరియు నా సంకల్పంతోనే అది చివరికి లయించిపోతూ ఉంది అని చెప్తున్నారు. అందే ఇంతకుముందు మనం చెప్పుకున్నట్లుగా సృష్టి, పోషణ, లయము కూడా అన్ని కూడా ఆయన యొక్క పరమ సంకల్పంతోనే జరుగుతూ ఉంటుంది అని చెప్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతు నానేన కౌంతేయ జగద్విపరివర్తతే. సో ఆయన అంటూ ఉన్నారు, ఓ కుంతి కుమారుడా, నా శక్తులలో ఒకటైన ఈ ప్రకృతి నా ఆజ్ఞ మేరకు పనిచేస్తూ అన్ని చర అచర జీవులను ఉత్పత్తి చేస్తుంది. దాని పాలనలో ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనం అవుతుంది అర్జున అంటూ చెప్తున్నారు. సో ఇక్కడ ఈ జగత్ యొక్క సమస్త కర్మల నుండి వేరుగా ఉండేటువంటి ఆ భగవంతుడు ఆయన యొక్క ప్రకృతి ద్వారా, ఆయన యొక్క శక్తులలో ఒకటైనటువంటి ఆ ప్రకృతి, ఈ భౌతిక జగత్ ఏదైతే ఉందో అది ఆయన యొక్క ఆజ్ఞ మేరకు పనిచేస్తూ ఈ సృష్టిలో ఉండేటువంటి చలించేటువంటివి, చలించనటువంటి చర అచర జీవులు, అంటే చలించనటువంటి జీవులు అంటే వృక్షాల మాదిరిగా ఒక దగ్గర స్థిరంగా ఉండేటువంటి ఆ జీవులన్నీ, చర అచర జీవులన్నింటినీ కూడా ఆ ప్రకృతి ద్వారానే సృష్టించబడుతూ ఉన్నాయి అని చెప్తున్నారు. దాని పాలనలోనే ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది అర్జున, మరియు నాశనం చెందబడుతుంది అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, మరి ఆ విషయాన్ని తెలుసుకోకుండా ఉండేటువంటి మూర్ఖులు ఎవరైతే ఉన్నారో ఆ మూర్ఖులు ఆ భగవంతుని పైన అసూయపడి విశ్వాసం లేకుండా ఆ మూర్ఖులు ఆ భగవంతుణ్ణి పరిహసిస్తూ ఉంటుంటారని చెప్తారు. అందులో ప్రముఖుడిగా చెప్పబడేటువంటి వాడు శిశుపాలుడు. సో ఆయన ఇక్కడ చెప్తున్నారు, అవజానంతి మామూడా మానుషీ తనుమాశ్రితం పరం భావమజానంతో మమ భూత మహేశ్వరం. నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకున్నారు. సకల భూతములకు మహేశ్వరుడును నా వ్యక్తిత్వము యొక్క దివ్యత్వము వారికి తెలియదు అని అంటూ ఆయన చెప్తున్నారు. అంటే ఆ దేవదేవుడు మానవులాగా కనిపించినప్పటికీ కూడా ఆయన సామాన్య మనిషి కాడు అనేటువంటిది అంతకుముందు గడిచినటువంటి అధ్యాయాల్లో కూడా మనం చూడడం జరుగుతుంటుంది. ఈ శ్లోకంలో కూడా ఆయన అదే చెప్తూ ఉన్నారు. మనకి ఆ సంపూర్ణ జగత్తు యొక్క సృష్టి, పోషణ, విలయం అన్ని కారణాలు చేసేటువంటిది ఆ భగవంతుడు. సాధారణమైనటువంటి మానవుడికి అది ఎలా సాధ్యమవుతూ ఉంటుంది? సో కాబట్టి ఆయన సాధారణ మానవుల మాదిరిగా మానవుడు కాదు. మానవ రూపంలో ఉన్నప్పటికీ కూడా ఆ భగవంతుడే సర్వశక్తిమంతుడుగా ఉండేటువంటి వాడు తప్ప మరేమిటి కాదు. ఇవన్నిటినీ కూడా పోషించి, రక్షించి, లయం చేస్తూ ఉన్నటువంటి వాడు ఆ భగవంతుడు. సో ఇంకా చెప్తున్నారు, మోగాశ మోగ కర్మణ మోగ జ్ఞాన విచేతసః రాక్షసీ మాసురీం చైవ ప్రకృతిం మోహినీం శ్రితాః. భౌతిక మాయాశక్తిసై భ్రమకు లోనైనటువంటి జనులు ఆసురి మరియు నాస్తిక భావాలను పెంపొందించుకుంటారు అని చెప్తున్నారు. సో ఆ భగవంతుడి యొక్క మాయాశక్తి, ప్రకృతి త్రిగుణాల యొక్క ప్రభావితములకి లోనైనటువంటి ఈ జనులు ఆసురీ భావాలను, అంటే ఆ రాక్షస భావాలను
నాస్తిక భావాలను పెంపొందించుకుంటారు అని చెప్తున్నారు. ఆ అయోమయ స్థితిలో వారికి సంక్షేమం, వారి యొక్క అభ్యుదయానికి, వారి ఉన్నతికి కోసం ఉండేటువంటి ఆశలన్నీ కూడా వ్యర్థమవుతూ ఉన్నాయి అని చెప్తున్నారు. వారు ఫలాసక్తితో చేసే కర్మలన్నీ కూడా నిష్ఫలమే, మరియు వారి యొక్క జ్ఞానం ఏదైతే ఉందో అది అయోమయమైనటువంటి స్థితిలో పడుతూ ఉంటుంది అని చెప్తూ ఉన్నారు ఇక్కడ. ఇంకా మరి మహాత్ములను గురించి కూడా ఈ అధ్యాయంలో ఆయన తెలియచేస్తున్నారు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్య అనన్య మనసో జ్ఞాత్వా భూతాధిమవ్యయం. ఓ పార్థ, నా యొక్క దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి ఆదిమూలమని తెలుసుకుంటారు. అనన్య చిత్తంతో కేవలము నాయందే మనసు లగ్నం చేసే వారు నా భక్తిలో నిమగ్నమవుతారు అంటూ ఎవరు ఆయన్ని భక్తితో కొలవగలరు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఆ భగవంతుడి యొక్క దివ్య శక్తిని ఆశ్రయించినటువంటి వారు మహాత్ములు, గొప్పవారు, జ్ఞానులు ఎవరైతే ఉన్నారో వారు ఆ భగవంతుడే సమస్త సృష్టికి మొదటి మూలము, ఆది మూలమని తెలుసుకోగలుగుతారు అని చెప్తున్నారు. అటువంటి వారు ఎటువంటి విచలనం లేకుండా మనసుని ఆ భగవంతుడి యందే లగ్నం చేసి వారి ఆ కృష్ణ భక్తి భావనలో నిమగ్నమవుతారు అంటూ తెలియచేస్తూ ఉన్నారు ఆ భగవంతుడు. సో ఇంకా చెప్తూ ఉన్నారు, సతతం కీర్తయంతో మాం యతం తచ్చ దృఢవ్రతాః నమస్యంతచ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. సో ఇంకా చెప్తున్నారు, మరి అటువంటి ఆ మహాత్ములు, ఆ కృష్ణ చైతన్యంలో ఉండేటువంటి ఆ మహాత్ములు ఎవరైతే ఉన్నారో వారు ఎల్లప్పుడూ కూడా ఆ భగవంతుని యొక్క దివ్య లీలలను గానం చేస్తూ, దృఢ సంకల్పంతో పరిశ్రమిస్తూ, వినయంతో ఆ భగవంతుడి ముందు ప్రణమిల్లుతూ నిరంతరము కూడా ఆ భగవంతుడిని భక్తితో ఆరాధిస్తూ ఉంటుంటారు అర్జున అంటూ చెప్తున్నారు ఆ భక్తి భావనలో ఉండేటువంటి మహాత్ములు. సో అటువంటి ఆ మహాత్ముల యొక్క కార్యకలాపాలు ఎలా ఉంటాయి అనేటువంటిది చెప్తూ, కీర్తన అంటే ఎల్లప్పుడూ కూడా ఆయన్నే జపిస్తూ ఉంటారు. దృఢవ్రత, ఒక దృఢమైనటువంటి నిశ్చయంతో, విశ్వాసంతో ఆ భగవంతుని పైన ఉంటారు. నమస్యంత, ప్రణామాలు అర్పించడం ద్వారా ఉంటారు. నిత్యయుక్త, ఎల్లప్పుడూ కూడా లీనమై ఉంటారు ఆ భగవంతుడిలోనే అని చెప్తున్నారు శుద్ధ భక్తులు అనేటువంటి వారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఆయన యొక్క ఇది, ఓ అర్జున, నేను వేడిమిని ప్రసరిస్తాను, నేను వర్షమును ఆపుతాను, వర్షమును కురిపిస్తాను, నేనే అమరత్వమును, అంటే శాశ్వతంగా ఉండేటువంటి విషయము ఆయనే అని, నేనే మృత్యు రూపంలో కూడా వస్తాను, నేనే శాశ్వతమైనటువంటి ఆత్మను, తాత్కాలికమైనటువంటి పదార్థమును, అంటే ఈ భౌతిక పదార్థం కూడా ఆయనే అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, స్వర్గలోకాలను కోరుకుంటూ వేదాధ్యయనం చేసి సోమరసమును త్రాగేవారు పరోక్షంగా నన్నే ఆరాధిస్తూ ఉంటుంటారు. ఎందుకంటే ఆ వేదాలను అధ్యయనం చేసి ఆ వేద యజ్ఞాలు చేయడం ద్వారా దాని యొక్క ఫలాలు ఏవైతే వస్తాయో ఆ ఫలాలను స్వీకరించేటువంటి వారు కూడా ఆ భగవంతుణ్ణి ఆరాధించినట్టు. ఎందుకంటే వేదాల ద్వారా తెలుసుకోవలసినటువంటి వాడు కూడా ఆయనే. పాపాలన్నీ తొలగిపోయి పవిత్రులైనటువంటి వీరు స్వర్గాధిపతి అయినటువంటి ఇంద్రుని పుణ్యలోకానికి వెళ్తారు. మరియు దేవతలు అనుభవించేటువంటి, ఇంతకుముందే చెప్పుకున్నాం 33 కోట్ల దేవతలు ఉండేటువంటి ఆ దేవతల ఏవైతే విలాసాలను అనుభవిస్తూ ఉంటుంటారో అవన్నీ కూడా వీరు కూడా అనుభవిస్తారు అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, తేతం భుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మర్త్యలోకం విశంతి ఏవం త్రయీ ధర్మ మను ప్రపన్న గతాగతం కామ కామాలభంతే. సో అంటే ఆయన ఇంకా చెప్తున్నారు,
ఇక ఆ విధంగా స్వర్గలోకం యొక్క విశాలమైనటువంటి భోగాలను అనుభవించుట చేత వారి పుణ్యఫలాలంతా కూడా తరిగిపోయిన తర్వాత తిరిగి భూలోకానికి వస్తారు అని చెప్తున్నారు. ఈ విధంగా భోగ వస్తు ప్రాప్తికై వైదిక కర్మకాండలను ఆచరించే వారు కూడా ఈ భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటుంటారు. ఎందుకంటే ఈ లోకం అశాశ్వతమైనటువంటిది. ఈ లోకానికి వచ్చి వారు మరలా చేసేటువంటి కర్మల ద్వారా ఉన్నతమైన లోకాలకు లేదా అధమ లోకాలకు పోవడము, అక్కడ అవి అనుభవించగానే తిరిగి మరలా ఈ భూలోకానికి రావడం జరుగుతూ ఉంటుంది అని చెప్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, అనన్య చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహమ్యహం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, కానీ నా దివ్య రూపమునే స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై నాయందే మనసు నిలిపిన వారికి లేనిదేదో అది నేను సమకూర్చి పెడతాను, మరియు వారికి ఉన్నదాన్ని సంరక్షిస్తాను అని చెప్తున్నారు. సో కాబట్టి ఆ భక్తి భావనలో ఉండేటువంటి వారికి, అంటే కృష్ణ భక్తి భావనలో ఉండేటువంటి వారికి ఇక ఏది అవసరమో అటువంటి దాన్ని వారికి సమకూరుస్తాను అని చెప్తున్నారు. అలాగే వారికి ఏదైతే ఉన్నదో దానిని కూడా రక్షించి పెడతాను, నేను వారికి సంరక్షకుడుగా ఉంటాను అని చెప్తూ ఉన్నారు. సో కాబట్టి ఇక్కడ ఆ కృష్ణ భక్తి భావన లేకుండా జీవించలేని వాడు, అంటే భక్తి భావనలో ఉండేటువంటి వాడు, అంటే శ్రవణము, కీర్తనము, స్మరణము, వందనము, అర్చనము, భగవంతుని పాద సేవలు చేయడము అనేటువంటి వీటిలో, అలాగే స్నేహం కూడా ఒకటి, అలాగే భగవంతుడు పూర్తి శరణాగతి పొందడము. సో ఆ విధంగా ఆ భగవంతుని యొక్క అనన్య భక్తి భావనలో నిమగ్నమయ్యి ఆయన యందే మనసు నిలిపినటువంటి వారికి ఉన్నదాన్ని సంరక్షిస్తాను అని, లేని దానిని సమకూర్చి పెడతాను అని చెప్తూ ఉన్నారు. యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతా భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాజినోపి మాం. సో ఆయన ఇక్కడ చెప్తున్నారు, యాంతి దేవవ్రతాన్ దేవాన్ పితృన్ యాంతి పితృవ్రతాహ అంటున్నారు. అంటే ఇక్కడ ఆయన దేవతలను పూజించేవారు, దేవతలను ఆరాధించేవారు ఆ దేవతల యందు జన్మిస్తారు, పితృదేవతలను ఆరాధించేటువంటి వారు పితృలోకాలకు వెళ్తారు, అలాగే భూత ప్రేతాలను అర్చించేటువంటి వారు అలాంటి వాటిలోనే పుడతారు. కానీ ఓ అర్జున, నా భక్తులు నన్నే చేరుకుంటారు, నాతోనే ఉంటారు, నా దివ్యధామాన్ని చేరుకుంటారు అంటూ తెలియచేస్తూ ఉన్నారు. సో సాధారణంగా ఆ భక్తులు భగవంతునికి ప్రేమతో ఇచ్చినటువంటి వాటిని ఆయన ఎంతో ప్రేమతో స్వీకరిస్తాను అని చెప్తుంటారు. సో ఇక్కడ మనము కుచేలుడు ఎంత భక్తవత్సలుడు ఆ భగవంతుడు అంటే, ఆ కుచేలుడు తను ఏదో పాతవి అయినటువంటి అటుకలు ఇచ్చినందుకు ఆయనకి జీవితాంతం తన పిల్లలకు వారికి సరిపోయేటువంటి సంపదలను సమకూర్చినటువంటి వాడు. సో అంటే ఆ భక్తి ఆ విధంగా ఉంటుంది, ఆ కుచేలుడు ఆ విధంగా ఆయన. అలాగే శబరిమాత శ్రీరామచంద్రుడు వచ్చినప్పుడు ఆయన కోసం ఎప్పటి నుంచో ఎదురు చూస్తూ ఆ ఎంతో శ్రేష్టమైనటువంటి ఫలాలన్నింటినీ కూడా సమకూర్చి పెడుతుంది ఆయనకి ఇవ్వడానికి. తీరా ఇచ్చే ముందు అవి తాజాగా ఉన్నవా, శ్రేష్టంగా ఉన్నవా లేవు అని కొరికి చూసి ఇచ్చింది అని చెప్తారు, అయినా వాటిని తీసుకున్నారు అని చెప్తుంటుంటారు. మరి అటువంటి వాడు ఆ భగవంతుడు. అలాగే మరొక ఇది, సో ఆపదలో ఉన్నప్పుడు ఆ గజేంద్రుడు పక్కనే అందుబాటులో ఉండేటువంటి ఒక పత్రాన్ని ఇస్తే ఎంతో వేగంగా అక్కడ దాన్ని చాలా చెప్తారు తెలిసినటువంటి వారు. అక్కడ ఉండేటువంటి పరివారానికి ఎవరికి కూడా ఏమి చెప్పకుండా, తన వాహనం వచ్చేదాకా వెయిట్ చేయకుండా, తను ఏ స్థితిలో ఉన్నాడో చూసుకోకుండా, తాను అంతకుముందు ఆ లక్ష్మీమాతతో కలిసి ఉన్నప్పుడు, అంటే ఆడ కూర్చొని ఉండడం వల్ల ఆమె బయట పట్టుకొని ఉన్నటువంటి వాడు, అది కూడా పట్టుకున్నాను వదిలేయాలి అనేటువంటి భావన కూడా లేకుండా తన భక్తుల్ని రక్షించడానికి అంత వేగంతో వస్తాడు అని చెప్తుంటుంటారు. ఇంకా మరి ఆ భక్తి ఎంత సరళమైనటువంటిది అంటే, ఇక్కడ
మనం తెలుసుకోవాల్సినటువంటి అంశం చెప్తున్నారు. ఆ భగవంతుని యొక్క భక్తి మరి అన్యన్యమైనటువంటి భక్తి అంటున్నాం. ఆ భగవంతుడికి మనం చేసేటువంటి భక్తి ఏ విధంగా ఉండాలి అనేటువంటి చూస్తే ఇక్కడ చెప్తున్నారు ఈ శ్లోకంలో. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. సో ఆయన ఇంకా చెప్తూ ఉన్నారు. పత్రం అంటే ఆకులు, పుష్పం మనకి పువ్వులు, ఫలం పండ్లు, తోయం అంటే నీళ్లు. సో అంటే ఎవడైనా భక్త్యా ప్రయచ్చతి అంటే ఒక భక్తితో సమర్పిస్తే దానిని నేను ఎంతో ప్రేమగా స్వీకరిస్తాను అని చెప్తున్నాను. నాకు స్వచ్ఛమైన మనసు గల నా భక్తుడు ప్రేమతో భక్తితో ఆకును గాని, పువ్వును గాని, పండును గాని లేదా జలమునైనా గాని సమర్పిస్తే దానిని నేను సంతోషంగా స్వీకరిస్తాను అంటున్నారు. కాబట్టి ఆ భక్తుడికి, ఆ భగవంతునికి మనం సమర్పించవలసినవి ఏదో కాదు. ఇక్కడ ప్రేమపూర్వకంగా స్వచ్ఛమైనటువంటి మనసుతో భక్తితో ఆయనకి ఆకునిచ్చిన, పువ్వునిచ్చిన, పండునిచ్చిన అవన్నీ దొరకకపోతే చివరికి జలాన్ని సమర్పించిన ఆయన సంతోషంగానే స్వీకరిస్తాను అని అంటున్నారు. కాబట్టి ఆయనకి లేనిదటువంటివి ఏమీ ఉండదు. సో కాబట్టి ఆ భగవంతుని యొక్క భక్తి ఎంతో సరళమైనది అని చెప్తారు. ఆకు ఒక తులసి దళం ఆయనకి ఇస్తే సంతోషంగా ఎంతో పొంగిపోతారు అని చెప్తారు. మనకు అందుబాటులో ఉండేటువంటి ఏ ఒక్క పువ్వు ఆయనకి ఇచ్చినా, మనకు అందుబాటులో ఉండేటువంటి ఫలాలలో ఏ ఫలాన్ని సమర్పించినా ఇవేవి లభించకపోతే చివరికి ఆ నీళ్లు సమర్పించిన వాటిని ఆయన ఎంతో సంతోషంగా స్వీకరిస్తాను అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన. యత్ కరోషి యదస్నాసి యజ్ఞుహోసి యదదాసి యత్ పశ్యతి కౌంతేయ తత్కురుష్వమదర్పణం. ఓ కుంతీపుత్రుడా, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానము ఇచ్చినా, మరియు ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చేయుము. అంటే ప్రతిదీ కూడా కృష్ణార్పణ ధోరణిలో, ఆ కృష్ణ భక్తి భావన ధోరణిలో చేయమంటున్నారు. ఈ విధంగా ఏ పరిస్థితిలోనూ కూడా భగవంతుణ్ణి మర్చిపోవద్దు అంటున్నారు. ఏ పని చేస్తూ ఉన్నా ఆ భగవంతుణ్ణి మర్చిపోకుండా ఉండే విధంగా జీవితాన్ని మలుచుకోవడమే ప్రతి ఒక్క వ్యక్తి యొక్క కర్తవ్యము అని చెప్తున్నారు. సో కాబట్టి ఏ పని చేస్తూ ఉన్నా, ఈ దేహ పోషణ కోసమైనా పనులు చేయవలసి ఉంటుంది. ఆ విధంగా ఏ పని చేస్తూ ఉన్నా ఆ భగవంతుని ధ్యాసలోనే పనులు చేయమంటూ అంటున్నారు. సో కాబట్టి ఆ విధంగా ఏది చేసినా ఆ భగవంతుని సంబంధంలో చేయడం వల్ల మనము ఆ భవబంధనాల నుండి బయటపడవచ్చు అని తెలియజేస్తున్నారు. ఇంకా చెప్తున్నారు, మరి ఎందుకు ఆయనకి సమర్పించాలి అనేటువంటి దానికి ఇక్కడ చెప్తున్నారు. శుభాశుభ ఫలైరేవం మోక్ష్యసే కర్మ బంధనైః సంన్యాస యోగ యుక్తాత్మ విముక్తో మాముపైష్యసి. అన్ని పనులు కూడా మనం ఏది చేస్తూ ఉన్నా దానిని ఆ భగవంతుడికే అర్పించి చేయడం ద్వారా, అంటే ఆయన అంటున్నారు ఇక్కడ, అన్ని పనులను నాకే అర్పితం చేయడము ద్వారా నీవు, అంటే ఎవరైతే చేస్తూ ఉన్నారో వారు శుభ అశుభ ఫలముల బంధనముల నుండి విముక్తి చేయబడతారు అని చెప్తున్నారు. సో ఆ విధంగా సన్యాసము చే మనసు ఆ భగవంతుడి యందు లగ్నమయ్యి తప్పకుండా విముక్తుడవయ్యి ఆ భగవంతులను చేరుకుంటారు అని చెప్తూ ఉన్నారు ఇక్కడ. సో మరి అలా అని చెప్పేసి కృష్ణ భగవానుల వారు ఎవరైనా ఎవరి వైపు ఆయన పక్షపాతుడుగా ఉంటాడు అని చూస్తే ఆయన ఏమన్నా పక్షపాతం వహిస్తారా ఎవరి వైపు అంటే ఆయన ఎవరితోనూ పక్షపాతం ఉండను అని చెప్తున్నారు ఇక్కడ. సమోహం సర్వభూతేషు నమే ద్వేష్యోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. సో ఆయన అంటూ ఉన్నారు ఇక్కడ, నేను ఎవరిని ద్వేషించను, అంటే నేను ఎవరి పట్ల పక్షపాతం కానీ విరోధ భావంతో కానీ ఉండను.
అంటే నేను ఎవరిని ద్వేషించను, ఎవరి ఎడ పక్షపాతంతో ఉండను, సర్వ ప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను. అంటే ఆయన అందరి పట్ల సమానంగా ఉంటాను అని చెప్తున్నాడు. ఉంటాను కానీ అనుకుంటూనే మళ్ళీ ఆయన అంటున్నాడు, కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నా యందు నివసిస్తారు, మరియు నేను వారి యందు నివసిస్తాను అంటూ అంటూ ఇక్కడ చెప్తున్నారు. అంటే కృష్ణుడు ప్రతి ఒక్కరి కూడా అక్కడ ఆయన ప్రతి ఒక్కరిని కూడా ఆయన కావాలి అని అనుకున్నటువంటి వారందరినీ కూడా ఆయన కూడా కావాలి అని అనుకునేటువంటి భావన ఉంటుంది తప్ప ఎవరిని ఆయన స్వతహాగా ఇది ఉండదు అని చెప్తారు. కాబట్టి మనం ఆయన్ని కావాలని కోరుకుంటే ఖచ్చితంగా ఆయన మనతోనే ఉంటారు, మనల్ని కూడా ఆయన కావాలని కోరుకుని ఉండే విధంగా ఉంటారు అని తెలియచేస్తూ ఉన్నారు. సో ఇంకా మరి ఆయన్ని కోరుకోవడము, ఆయన్ని పొందడం ద్వారా జరిగేటువంటి లాభం ఏంటి అని చూస్తే ఇక్కడ ఈ దుఃఖాలు కష్టాల నుండి బయటపడవచ్చు. అంటే ఈ భగవద్గీతను మనము అవగాహన చేసుకోవడము, అధ్యయనం చేయడం ద్వారా ఈ మానవులమైనటువంటి మనము మనందరికీ కూడా ఈ మన కలిగేటువంటి ద్వంద్వాలు ఏవైతే ఉన్నాయో, సుఖ దుఃఖాలు, లాభ నష్టాలు, మానావమానాలు అనేటువంటి వీటన్నింటి నుండి కూడా, ఈ కష్టాలన్నింటి నుండి కూడా మనము బయటపడవేయగలుగుతామని చెప్తున్నారు. అదే చెప్తున్నారు ఈ శ్లోకంలో, క్షిప్రం భవతి ధర్మాత్మ శశ్వశాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. సో అటువంటి ఆ మహానుభావులు ఎవరైతే ఆయన్ని సేవిస్తూ ఉంటారో అని చెప్పారో, అలాగే ఆయన ఎవరిని ద్వేషించను ఏది అని చెప్పారు కదా. ఇంకా ఆయన చెప్తూ ఉన్నారు, త్వరితగతిన ఎవరైతే ఆ మహానుభావులు ఏదైతే ఉన్నారో అత్యంత హేయమైనటువంటి కార్యక్రమాలు చేసేటువంటి వారు కూడా భక్తి భావనలో నియక్తులై ఉంటే, సక్రమమైనటువంటి సంకల్పంతో ఉంటే వారు సాధువులుగానే పరిగణించబడతారు అని చెప్తున్నారు. మరి అటువంటి వారు త్వరితగతిన ధర్మాత్ములుగా మారుతారు అని, మరియు శాశ్వతమైనటువంటి శాంతిని కూడా పొందుతారు అని, ఓ కుంతీపుత్రుడా, నా భక్తుడికి ఎన్నప్పుడు అంటే నా భక్తుడు ఎన్నటికీ నష్టానికి గురికాడు అని ధైర్యంగా ప్రకటించవయ్యా అర్జున అంటూ చెప్తున్నారు. ఈ మానవాళికి అందరికీ సందేహం ఇస్తున్నారు. ఏంటి ఆ విషయం అంటే, నా భక్తుడు ఎన్నటికీ కూడా నష్టానికి గురికాడు అని ధైర్యంగా ప్రకటించు. అంటే కష్టాలు వస్తూ ఉండే పోతూ ఉంటుంటాయి, కానీ ఎటువంటి నష్టం లేకుండా ఉంటాడు నా భక్తుడు. అదే చెప్తున్నారు, కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి అంటూ చెప్తూ ఉన్నారు. మరి ఎవరు ఆయన యొక్క భక్తిని పొందగలరు, ఎవరు ఆయన్ని చేరుకోగలరు అనేటువంటి దానికి ఆయన చెప్తున్నారు. ఎవరైనా కానీ అంటే ఇక్కడ చెప్తున్నారు, మాం హి పార్థ వ్యపాశ్రిత్య ఏ అపి స్యు పాపయోనయః స్త్రియో వైశ్యత తథా శూద్రాః తే అపి యాంతి పరాం గతిం. సో ఆయన ఇంకా చెప్తున్నారు, ఓ పృథక్తనయుడా, నన్ను ఆశ్రయించిన వాళ్ళు ఎవరైనా సరే, అంటే పాప యోనయ అంటే పాప జన్మలు, అంటే కొన్ని వారి యొక్క కర్మల ప్రకారంగా వారు 80 ఉండే మన అంటే 4 లక్షల రకాల్లో కొంతమంది జనులు ఉంటారు కదా, అటువంటి పాప జన్మలలో ఉన్నటువంటి వారైనా, స్త్రీలైనా, వైశ్యులైనా, శూద్రులైనా, ఇంకా ఎవరైనా కానీ ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వారు, అంటే ఇక్కడ మనం తెలుసుకోవాల్సినటువంటి జన్మ జాతి కుల లింగ భేదము లేకుండా సమాజము అసహించుకునేటువంటి స్థితిలో ఉన్నటువంటి వారైనా ఆ భగవంతుణ్ణి శరణ పొందినట్లయితే వారందరూ కూడా శాంతి పొందుతారంటే పరమ పదమును పొందుతారు అని తెలియచేస్తూ ఉన్నారు. సో ఇక ఈ ఆ భక్తి భావనలో పరమ రహస్యమైనటువంటి జ్ఞానం యొక్క అత్యుత్తమ సారము ఏమిటో చెప్తూ ఉన్నారు ఈ శ్లోకంలో ఆయన. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ.
పరాయణః. నీ మనస్సును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నము చేయుము. నా పట్ల భక్తితో ఉండుము. నన్ను ఆరాధించుము మరియు నాకు ప్రణామములు అర్పించుము. పూర్తిగా నాయందే లగ్నం చెందిన పిదప నీవు తప్పక నన్ను చేరుకుంటావు అంటూ ఈ అత్యంత రహస్యమైనటువంటి జ్ఞానాన్ని ఆ భగవంతుడు తన భక్తుడు శిష్యుడు ఆయన ఎడ దృఢమైనటువంటి విశ్వాసంతో ఉండేటువంటి ఆ శుద్ధమైనటువంటి భక్తుడికి ఈ విషయాలన్నింటినీ కూడా ఆయన బోధిస్తూ ఉన్నారు. ఏమనంటే ఇక్కడ ఆ ఆ భగవంతుడు చెప్తున్నాడు, ఓ అర్జున, నీ మనసుని ఎల్లప్పుడూ నన్నే స్మరించడంలో అంటే నా గురించి ఆలోచించడంలో నిమగ్నమైన చెయ్యవయ్యా. అలాగే నా భక్తుడిగా ఉండు, నాకు నమస్కారం చెయ్యి, నన్నే పూజించు, పూర్తిగా నాయందే లగ్నమై ఉండు. అలా ఉండడం ద్వారా నీవు తప్పకుండా నన్ను చేరుకుంటావు అంటూ మానవాళికి కూడా ఈ విషయాన్ని బోధిస్తూ ఉన్నారు. సో కాబట్టి ఇక్కడ ఈ కలుషితమైనటువంటి ఈ దుఃఖాలయమైనటువంటి జనన మరణాలు ఉండేటువంటి ఈ భౌతిక జగత్తు బంధనాల నుండి బయటపడడానికి కృష్ణ భక్తి భావనే ఏకైక మార్గము అని ఈ శ్లోకంలో స్పష్టంగా సూచించబడుతూ ఉంటుంటుంది. ఆ సమస్తమైనటువంటి భక్తి సేవను ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానులకే సమర్పించమని ఈ శ్లోకంలో చెప్తూ ఉన్నారు. కాబట్టి మనము ఎల్లప్పుడూ కూడా ఆ భగవంతుని స్మరిస్తూ ఆ భగవంతుని స్మరణలోనే నిరంతరం ఉంటూ భక్తితో ఉంటూ ఆయనని ఆరాధిస్తూ ఆయనకి ప్రణామాలు అర్పిస్తూ పూర్తిగా ఆయన యందే లగ్నమై ఉన్నట్లయితే తప్పక ఈ భవబంధనాల నుండి ఈ కలుషిత భౌతిక జగత్తు నుండి విముక్తి పొంది ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని తెలియచేస్తూ ఉన్నారు. సో ఈ విధంగా ఈ దివ్యమైనటువంటి జ్ఞానాన్ని ఆ భగవంతుడు అర్జునుడి ద్వారా ఈ మానవాళందరికీ కూడా మనం ఏ విధంగా ఉండాలి అనేటువంటిది బోధించడం జరిగింది. సో ఆ భగవంతుడి యొక్క శ్రద్ధ విశ్వాసాలు కలిగి ఉండడానికి నిరంతరము మనము చేయవలసినటువంటిది ఈ కలియుగ ధర్మమైనటువంటి నామ సంకీర్తనము. హరే కృష్ణ, అందరూ కూడా ఒకసారి చెప్పండి, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిరంతరము కూడా జపం చేస్తూ ఉంటే మనము మనలో ఉండేటువంటి ఆ హృదయ మాలిన్యాలని కూడా తొలగించబడి క్రమంగా ఆ భక్తి భావనలో ఉన్నతమైన